มื้อนี้พ่อช่วยไปทำบุญวัดเขาสองยอด ครูบาอาจารย์ให้มาเนาะครับเนาะ พิสูจน์พี่น้อง น่าจะเป็นเลขนำผีบ่ แต่ว่าเพิ่นบอกว่าหินเนี่ย เพิ่นพิสูจน์มาแล้ว ญาติโยมอยู่วัดเพิ่นก็พิสูจน์มาแล้วครับ ผู้ใดเจ็บขาปวดขา เจ็บปวดหม่องใด เอาไปใส่หม่องนั้น เพิ่นทุเลาได้ เพิ่นเซาได้ เพิ่นหายได้ อยู่ดีมีแฮงขึ้นมา ย้อนหินตัวนี้ครับ อ่ะ มาดูดเบิ่งบาดนี้ พุ้นน่ะ ดูดติดปุ๊บ สะบัด สะบัด บ่มีหลุด ว่ามันเหล็ก ช่วยผมเองคาดว่าน่าจะเป็นเหล็กนำผีเด้อครับเด้อ แต่ผู้เฒ่าเพิ่นว่า หลวงพ่อเพิ่นว่าแร่ว่าซั่น แร่หยัง แร่เหล็กนำผีบ่ คือหยัง อันนี้ก็ติด พุ้นน่ะ ฟังเสียง เหล็กคักๆ เหล็ก น่าจะเป็นเหล็กนำผี คันบ่เหล็กนำผีสิเป็นหยัง เอา